건강 골든타임, 건강업, 울산업. 안녕하세요, 박성은입니다. 자신뿐 아니라 주변 사람들의 숙면을 방해하는 코골이와 수면 무호흡증. 서로 다른 질병이라고 생각할 수 있지만 이 코골이 환자의 3분의 1 이상은 수면 무호흡증을 동반하는 것으로 알려져 있는데요. 오늘 건강업 울산업에서는 코골이와 수면 무호흡증에 대한 정보 자세히 알아보겠습니다. 이현직 이비인후과 전문의와 함께합니다. 네, 선생님, 수면 무호흡증을 앓고 있는 환자가 어느 정도나 될까요? 최근 보고에 의하면 우리나라 성인 기준 약 30대에서 70대 사이의 성인분들을 대상으로 했을 때 수면 중에 호흡 장애를 유발할 수 있는 분들은 남자의 경우는 한 27%, 여자의 경우에는 한 16% 정도 된다는 보고들이 있습니다. 또한 이러한 수면 호흡 장애를 가지는 분들 중에 수면 무호흡이 있으면 주간 졸음증을 많이 호소하거든요. 이러한 증상들을 가지고 있는 수면 무호흡증 환자들은 전체 남자의 한 5%, 여자에서는 3에서 4% 내외로 상당히 높은 빈도를 가지고 있는 질병이라고 할 수 있습니다. 이런 분들은 주로 이제 가족분들에 의해서 주무실 때 숨이 끊기는 증상 때문에 오기도 하고 본인이 굉장히 주간 졸음증을 많이 호소를 해서 수면 무호흡을 진단하기 위해서 병원에 내원하시기도 합니다. 네, 수면 무호흡증은 잠을 자는 동안에 일어나는 일이라서 본인이 인지하지 못하는 경우가 많을 것 같은데요. 실제로 환자들은 어떤가요? 코골이나 수면 무호흡증 같은 경우에는 본인이 주무시면서 일어나는 일들이기 때문에 본인은 인지를 못하는 경우가 대부분입니다. 하지만 예민하신 분들 같은 경우에는 인명기에 우리 잠이 약간 들라고 할 때 본인의 코 고는 소리에 놀라서 잠을 깨서 오시는 분들도 있고요. 또한 깊은 잠에 빠졌을 때도 수면 무호흡 자체가 지속돼서 오래되게 되면 우리 몸은 계속 숨을 안 쉬기 때문에 뇌에서 각성을 시키게 됩니다. 그래서 자주 잠이 깨는 순간들이 생기게 되고 이러한 증상들이 계속 지속돼서 불편해서 병원에 오시는 분들도 많이 있습니다. 네, 그렇다면 이 코골이와 수면 무호흡증이 특히나 잘 생기는 환자의 특징이 있을까요? 코골이와 수면 무호흡증은 이 상기도 부분이 좁아지면서 발생하는 것들이 대부분의 이유이기 때문에 환자분들의 특징은 우리가 입을 크게 벌렸을 때 편도가 크다든지 목젖이 많이 처진다든지 혀가 굉장히 두꺼운 경우에는 이 구인두라고 해서 이 부분의 공간 자체가 좁아지기 때문에 이런 특징들을 가지는 환자분들이 많고요. 또한 코부터 시작해서 공기의 흐름이 시작되기 때문에 만성적인 코막힘을 일으킬 수 있는 질환들, 비중격 망곡이라든지 만성비염, 축농증, 코에 생기는 물혹과 같은 그런 질환들을 가지고 있는 경우들이 많이 있습니다. 뿐만 아니고 이 비만할수록 더 수면 무호흡은 심해지기 때문에 이렇게 조금 체중이 비대한 분들이 더 수면 무호흡증의 증상들을 많이 갖고 있는 경우가 많습니다. 네, 그러면 이런 환자들이 병원에 내원했을 때 어떤 검사를 하게 되나요? 병원에 처음 수면 무호흡 환자들이 내원하시게 되면 앞서 이야기 드린 것처럼 이런 상기도 쪽에 좁아지는 부분을 관찰하기 위해서 이학적 검사라고 해서 코안을 살펴봐서 막히는 부분이 없는지, 그리고 입안을 통해서 우리가 편도가 크다든지 목젖이 처진다든지 혀가 두껍다든지 하는 이학적 검사들을 통해서 전체적인 해부학적 구조를 먼저 파악하게 됩니다. 이후에 수면 다원 검사라고 해서 병원에 하룻밤 주무시면서 여러 가지 우리가 기구들을 달고 주무시게 되고 이를 통해서 우리가 수면 무호흡이 심하다 안 심하다 하는 정도를 파악할 수가 있게 됩니다. 마지막으로 우리가 수면 내시경이라고 해서 코부터 시작해서 이런 목으로 넘어가는 이 기도 부분들은 주무실 때 모양이 다 다르기 때문에 정맥 마취제를 통해서 일부러 약간 재운 상태에서 가느다란 내시경이 코로 들어가서 어느 부위가 많이 막히는지를 보는 폐쇄 부위를 관찰하는 수면 내시경 검사도 환자분에 따라서는 간혹 시행하게 됩니다. 네, 제가 듣기로는 수면 무호흡증이 집중력이나 또 기억력계까지 영향을 미칠 수 있다는 얘기를 들었는데요. 그렇다면 뇌 손상을 일으킨다고 볼 수도 있는 건가요? 네, 수면 무호흡 환자들의 대표적인 증상 중에 하나가 주간 졸음증을 많이 유발하게 됩니다. 왜냐하면 주무시는 동안 효율적인 수면을 못하기 때문에 낮에 활동 중에 계속해서 졸리게 되죠. 이러한 주간 졸음증이 지속이 되게 되면 아무래도 업무의 효율도 떨어지고 학생들 같은 경우는 학업의 능률도 떨어지게 됩니다. 지속되게 될 경우에는 우리가 단기 기억력이라든지 판단력, 집중력들이 다 떨어지게 되고 이런
증상들이 계속 오래 지속되게 되면 정신과적으로 불안장애라든지 공격적인 성향에도 영향을 많이 미친다고 되어 있습니다. 하지만 수면 무호흡 자체가 뇌 자체를 손상시킨다는 보고는 아직 없고요. 수면 무호흡 자세가 지속될 경우에는 아무래도 주무실 때 뇌로 가는 산소 포화도가 떨어지기도 하고 뇌 혈관에도 영향을 많이 미치기 때문에 뇌졸중이라든지 뇌경색 같은 뇌혈관 질환의 빈도는 일반인들보다 상당히 높다고 하겠습니다. 이 외에도 수면 무호흡증을 방치하게 되면 어떤 증상이 나타날 수 있을까요? 네, 수면 무호흡증은 일단 심혈관계 질환하고 굉장히 밀접한 연관을 가집니다. 우리가 수면 무호흡증 환자들 중에 50% 정도는 대부분 고혈압을 가지고 있고요. 일반 고혈압 환자들 중 가운데 한 30% 정도는 수면 무호흡증을 가지고 있다는 보고들까지 있습니다. 이런 심혈관계 질환에 굉장히 영향을 미치게 되고 또한 부정맥이라고 해서 심장이 적정한 리듬으로 뛰는데 이러한 리듬이 불규칙하게 될 수 있는 부정맥에도 영향을 미치게 되기 때문에 수면 무호흡을 지속하게 되면 부정맥뿐만이 아니라 협심증, 심근경색과 같은 심혈관계 질환을 많이 유발할 수 있다고 되어 있습니다. 뿐만 아니고 장기간 지속됐을 때는 우리가 당뇨나 고지혈증과 같은 대사질환에도 많은 영향을 미치게 되고 남성의 경우에는 수면 무호흡증이 지속되게 되면 발기부전이라든지 이런 성기능 장애까지도 영향을 미친다는 보고들이 많습니다. 네, 말씀 잘 들었습니다. 수면 무호흡증은 삶의 질을 저하시키는 질환임에도 불구하고 수면 질환에 대한 경각심이 부족한 것이 현실입니다. 다른 질병들에 영향을 주는 중요한 요인이 될 수 있고 또 여러 성인병에도 영향을 미칠 수 있는 만큼 미리 관심을 가지고 치료하는 것이 좋겠습니다. 내 몸을 지키는 힘, 건강업, 울산업. 오늘은 여기까지고요. 요가 동작 함께 배워보시면서 건강한 하루 보내시기 바랍니다. 감사합니다. 오늘 저와 함께 배워보실 자세는 틀어진 골반을 바로 잡아주면서 척추의 유연성을 향상시켜주는 기울기 자세입니다. 자, 바르게 앉으신 상태에서 오른 다리를 뒤로 돌려 발목을 몸쪽으로 당겨 바닥에 내려놓습니다. 왼발은 허벅지 안쪽에 붙여주시고요. 양쪽 무릎 일직선에 맞춰주세요. 그대로 양손에 양쪽 옆 바닥 가볍게 놓아주시고 마실 때 왼팔을 머리 위로 들고 내쉬는 호흡에 오른손 길게 밀어내며 기울여줍니다. 마시는 호흡에 제자리 돌아오셨다가 내쉬며 손끝을 조금 더 멀리 뻗으면서 기울여주세요. 자, 이때 오른쪽 골반은 최대한 바닥에 눌러주시지만 통증이 일어나지 않는 만큼만 진행합니다. 천천히 10번 반복해주세요.